드디어 제 손으로 김치냉장고를 바꿨어요. 이전 거가 너무 작아서 매번 고민이었거든요. 이 삼성 김치 플러스 200ml 용량이 정말 넉넉해요. 4인 가족인 저희에게 딱 맞더라고요. 뚜껑형 디자인이라 공간 활용도 최고. 무엇보다 열었을 때 내부가 한눈에 보여서 너무 좋아요. 김치만 보관하는 줄 알았는데 육류, 채소, 과일까지 신선하게 보관되는 맞춤 보관 기능도 최고예요. 김치 전문가 모드로 김치 맛이 살아나는 마법. 뚜껑도 가벼워서 아이들도 쉽게 열 수 있어요.